すごいゲストにお越しいただいております。じゃあ자기소개 부탁드리겠습니다.自己紹介お願いします。皆さん10cmです。よろしくお願いします。イエーイ。なんと반갑습니다。10cmさんがお越しいただいております。10cmさんとか10cm 콘존유로さんです。いやー、진짜 오랜만입니다. 오久しぶりです。 똑같으시네요。 いやいや、なんか全然変わらないですねって言われたんですけど、2년 만에 네。 約2年ぶりにお会いしてますけれども、いやーすごいですよね。KBS 매주 보고 있었어요。 네、 감사합니다。 いやー KBS のね、伝説的なこの KBS2 の音楽番組のザ・シーズンズの MC として3월 6일날까지 네, 3月6日まで6개월 동안 네, 맞습니다. MC をされていました。 감사합니다. 아리가토 고자이마스。 10cmのスダムスダム、 네。 日本語でよしよし。よしよし。いや、よしよしですよ。かわいい。コンヨンって公演の時に使ってください。よしよしですよ。よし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 。はい。바로 써먹겠습니다. 감사합니다. すぐ使っていきたいと思いますっていう。いや、すごかったですね。너무 재밌었어요。すごい面白かったです、番組。 감사합니다. 어떠셨어요? MC 6개월 동안 6ヶ月間 MC やったわけですけども。 아무래도 이제 그 음악 프로그램에 더 시즌즈라는 프로그램에 애정이 워낙 또 많고, 제가 그 MC를 맡기 전에 그 방송의 최다 출연자이기도 해요. 그래서 애초에도 고향 같은 곳이고 워낙 제가 거기서 얻은 것들도 많고 해서 감사하게도 이제 MC로 불러주셔서 열심히 준비해서 했습니다만, 사실 저는 걱정이 되게 많았거든요. 왜냐면 막 너무 다양한 사람들을 만나는 것도 좀 무섭고 제가 못해드릴까봐. 그래서 왜냐면 다 이제 보통 음악을 가지고 오시니까 홍보를 위해서 나오신 분들도 많으니까 좀 잘해드리고 싶은데 제가 능력이 부족해서 안 될까봐 부담도 많고 막 그랬는데, 생각한 것보다 되게 더 재밌고 네, 더 행복하고 네, 아주 좋은 기억으로 남았습니다. いやーすごい。音楽番組の MC ということで、実際にこのザ・シーズンズの枠には自分も出演者としてこれまで何度も、登場したことがあったので、非常に愛情のある番組枠だったと。そのような中で自分が今度は MC としてその立場としてね、番組に関わることになったということですごく嬉しかったと同時にめちゃめちゃ心配もあったと。というのも、いろんな方がゲストに来られるので、しかも新しいご自身の音楽を持って来られる方が多いから、少しでもそれをいい形で紹介したい。だけどもそれ自分にとってそういうことできる能力があるのかどうなのかっていうのをすごく心配していたんだけれども、実際にやってみて周りからは非常に温かく見守ってもらえたし、すごく幸せな時間を送ることができたということですね。実はこの番組이 프로그램이 지금부터 시작입니다.今日からスタート。새로운 시작이 됐어요. 부담. 야, 부담. そんな負担じゃないです。もうスタートに10cm. 정말 감사합니다. ありがとうございます。 근데 제 경험상 제가 이상하게 이 스타트하는 지점에 초대를 많이 받게 되는 가수이거든요. 그리고 제가 초대받아서 가서 그 초반을 시작을 축하해주면 이상하게 그 프로가 잘 됩니다. 예, やった。 아주 좋습니다. 僕の経験上、実は番組が始まる時とか、それから始まって間もない時に番組にゲストで招かれることがすごく今まで多かったんだけれども、いずれもその番組は成功を収めてる。대단히 감사합니다.頑張ってね. 頑張る、頑張っていきたいと思いますが、で今回ですね、実は日本でライブのために来日されたということなんですけれども、2026 10cm アジアツアー2 10cm チャプター1ということで、実は3月に東京でライブを終えたばかり。そして来月5月2日3日と韓国テジョンにてアジアツアーの最終公演が予定されているということで、6都市を巡る旅の締めくくりをこれから迎えるということなんですけども、実は録音している今のこの段階は東京公演の전날なんですよ。前日なんですよね。이번에 그 녹음할 때는 아쉽지만 네. 공연 전이잖아요. 네, 맞아요. 라이브前なんですけども、
죄송합니다. 아닙니다, 아닙니다. 또ごめんなさい. だから 라이브 についてちょっとお話できないんですけども, 이번 공연은 어떤 테마로 하는 거예요? 그래서 저는 이번 공연이 좀 기분이 남다른 게 이렇게 아시아 투어를 처음 하는 건 아닙니다만 항상 그 공연에 좀 뭐랄까 이 중심이 없이 그냥 이 공연들을 하나하나 기획하면서 이 공연을 했다면 이번에는 처음으로 이 투어 내용 자체를 정말 밀도 있게 잘 만들어서 그거를 정말 이제 투어인 것처럼 하나의 세계관인 것 같은 공연으로 처음 해보는 거거든요. 그래서 너무너무 기대가 됩니다. 이 투어만을 위한 편곡과 곡 구성과 퍼포먼스들이 다 구현을 그대로 할 거라서 네, 도쿄 분들에게도 이 공연을 선사하는 것이 너무 설렙니다. 実は今回アジアツアーをするのは決して初めてではないんですけれども、今までの公演っていうのは一つ一つの公演を、その時その時の感覚でやってきたんですね。で今回は初めて密度のある時間を、一つの世界観を皆さんに届けたいということで、ツアー全体を通して一つの世界観を大事にした形で今回進行させてもらってるんですと。ですから今回のツアーのためにこれまでやってきた楽曲のアレンジだったりパフォーマンスを用意しているので、これまでとは一味違ったステージをお見せできるんじゃないのかということですね。すごいですね。ライブもうすでに行かれた方、楽しんで来られた方多いんじゃないかと思いますが、さてそんな10cm 이천 10년 4월 22일デビュー 네. 와. ですから금방 16년 です。 네. もうすぐ16年ですデビュー。 축하드립니다. 아, 감사합니다. 아리가또 고자이마스. 16년. 네. 기분이 어떠세요? 그 전부터 음악 활동 계속 해왔고 사실 더 어떻게 보면 더 긴 시간 음악 활동 계속 해오고 있는데 사실은 이렇게 오랫동안 즐겁고 열심히 활동을 계속 할 수 있을 거라고 생각 못했어가지고 감사합니다 정말로. 네, 이거는 저 혼자만의 어떤 능력으로 된 것은 아니라는 느낌을 강하게 받아서 네, 내일 공연 때 되면 또 느끼겠죠. 강하게. いや16年、長いですけれども、自分自身音楽をやってきた期間はさらにそれよりも長いわけで、ここまで自分自身楽しく音楽をやってこられるなんて正直、考えられなかったと。だけれどもここまで来れたというのは自分自身だけの、力ではなくて、本当に周りにサポートしてくれる人がたくさんいたからこそこれだけ長くやってこられたんじゃないかなというふうに感じてるし、それを改めてライブで実感できるんじゃないかなというふうに思ってますということでございます。さあそれではですね、ここでラジオをお聞きの皆さんに10cmのノーレ曲を1曲お届けしたいと思いますけれども, 그럼 라디오 청취자들한테 어떤 노래 추천하고 싶습니까? 제가 작년에 5번째 정규 앨범을 냈거든요. 그래서 그 앨범에 있는 곡인데 특히 요즘 같은 이 이제 봄이 올랑말랑하는 이 정말 따뜻하고 기분 좋은 날씨를 가진 계절에 너무너무 잘 어울리는 설레는 가사의 곡을 갖고 왔습니다. 제목은 지금 우리 사이는 이라는 곡입니다. 시도 때도 없이 웃게 될 거야. 걷다가도 어젯밤 생각에 멈칫할 거야. 모든 말 속에 달콤한 맛이 배어 떠올릴수록 숨이 가쁘고 멍해져. 어디로 가는지도 깜빡 잊을 거야. 사람들이 괜히 쳐다보고 질투할 거야. 이런 기분은 아무도 느낀 적 없을 테니까. 우연히 들어버린 BGM 사이로 길가에 어이없는 광고 문구에도 우리는 멋진 시가 되고 마는 거야. 사랑 그리 어렵던 그 말이
생각할 거야. 진리도록 모든 곳에 너를 자랑할 거야. 우리만 아는 곳을 난 서로 채우고 남들은 알 수 없는 비밀을 숨기고 그대로 멋진 시가 되고 마는 거야. 사랑 그리 어렵던 그 말이 바로 지금 우리 사이인 거야. 뻔한 사랑 노래 따윈 들을 일 없이 그냥 지금 우리 느끼는 거야. 울고 불고 질척거렸던 그 애는 잊을래. 무엇보다 절대 변하지도 끝나지도 않을 깊어져만 가는 그게 지금 우리 사이인 거야. 대충 멋진 말로 설명할 수도 없는 그게 지금 우리 느끼는 거야. 울고 불고 질척거렸던 그엔 다 잊었어. 무엇보다 우린 변하지도 않을 거야. 오늘부터 모든 것이 너를 웃게 할 거야. 누가 봐도 우리 둘은 그런 사이니까. お届けしたのは10センチでチグンウリサイヌ。英語タイトルはアスですね。曲紹介していただきましたけど、去年リリースされた5枚目のフルアルバムに収録されている楽曲なんだけれども、最近暖かくなってきました春ですよね。そんな雰囲気、だんだんこうワクワクしてくる、そんな気分、ドキドキする気持ちを表現する、そんな一曲ということでお届けした曲でございます。選んでいただいたのはチグンウリサイヌンでございました。ありがとうございます。감사합니다。ありがとうございます。ということで、ビビン K カルチャーラボ初回スペシャルゲストは10センチさんです。いやーでも작년 정규 앨범 네.昨年フルアルバム5枚目다섯 번째 네. 리리ースされましたけれども 앞으로 어떤 활동하고 싶은 생각이 있습니까? この先はどういう活動を考えていらっしゃいますか? 저는 사실 근데 항상 이런 계획에 대한 질문을 들으면 똑같습니다. 계속 좋은 곡을 만들려고 작업을 하고 있고 그리고 좋은 공연을 만들려고 노력하고 있고 공연으로 많이 찾아뵐 거고 그리고 올해도 또 신곡을 빨리 발표하고 싶고 특히 일본에는 이제 내일 이 20cm 챕터 1 이 공연을 하고 가겠지만 최대한 빨리 또 다른 곡을 만들어서 네, 일본에 오고 싶습니다. 오, とにかくこういう質問されるときにはいつも同じ答えを僕はしてるんですね。いい曲を作って、そしてそのための努力をして、そしてそれをもってライブをやりたい。そして日本では今回チャプター1という形でライブすることになったわけですけれども、早くもう次の公演に向けてもう来たい、準備したいという気持ちでいるんですよねということでした. 그러면 1년에 두세 번 정도 하고 싶은 생각이? 네. 일본에 네? 느낌도 좀 다르게 막 이렇게 다르게 만들어서 재밌는 것도 좀 더 옛날보다 더 많이 해보고 싶습니다. もう毎回違ったスタイルでね、皆さんに楽しんでいただけるライブを年に 2,3 回は日本でやりたいなというお話でございました。さて、そんな10センチさんなんですけれども、10センチという名前を聞いて、もちろん韓国を代表するシンガーソングライターでもありますし、MC でもありましたし、これまでいろんな活動されてこられましたが、もう一つ OST の王様です。 OST のワンですすごいんですよね。だって例えば涙の女王ヌンムレヨワンとか、あとソンジェ背負って走れ、愛の不時着、ホテルデルーナなどなど本当にたくさんのドラマの OST を手掛けられて、特に日本では愛の不時着の우연히 운명、But It's Destiny という曲、これめちゃヒットしまして、ありがとうございます。いや本当にOST を通じて10cmさんを知ったという方もいると思うんですけども、지금도 OST 작업을 많이 하시고 있어요? 네.
今も OST の作業とかやってるんですかって聞きましたら、はいっていう。말할 수 없죠. 네. 言えませんけどっていうことですね。 또 좋은 기회가 생기면 또 좋은 OST를 선보일 생각입니다. いいチャンスがあればまたいい OST を持ってお会いできたらと思いますということですが、この OST をやるなんかこうアーティストとしての一番大きいなんか意味みたいなもの、그 OST 하는 그 의미 같은 거 있으세요? 아티스트로서 생각하면. 저는 할 얘기가 많은 게 저는 좀 옛날에는 약간 피하려고 했어요. 왜냐면 제가 방해가 될 것 같다고 생각했어요. 목소리가 좀 특이하고 이래서 드라마에 갑자기 내 목소리가 나오면 뭔가 분위기를 해치면 어떡하지? 약간 이런 걱정 때문에 거절도 되게 많이 했었고, 근데 그러다가 이제 그 드라마 도깨비 도깨비. 내 눈에만 보여라는 곡 이후로 뭔가 잘 어울리게 할 수 있을 것 같다라는 어떤 용기도 좀 얻고, 그리고 그때부터 정말 감사하게도 정말 좋은 작품들에서 저를 불러주셔가지고 어느새 이렇게 저도 이제 OST 곡 약간 부자가 돼가지고 네, 감사하게도 듣고 싶어 하시는 곡들도 되게 많고, 네, 너무 좋습니다. 昔はその OST を担当するっていうところで実はちょっとこう、どうなんだろうって悩みもあったそうなんです。というのも自分自身の声っていうのは特別なこう感性みたいなものがあって、あまりにもそれが強すぎると自分の声がこうドラマに乗ることによってその世界観を壊しちゃうんじゃないのかなっていう不安があったと。ところがトッケビの OST に参加した時から、いやもしかしたらこれいけるんじゃないかと周りからも非常に高い評価を得て、それがいいこう勇気というかそれにつながって、そのトッケビ以降ですね OST、頻繁にこうお仕事をさせていただくことになって、それまでは結構断っていたこともあったそうなんですよね。その自分の声に関して怖い部分があって、気づけば、OST プジャというふうにおっしゃってましたけども、 OST の、金持ちみたいなねこと、OST 楽曲たくさん持っているっていうそんな立場になってしまったということなんですけども、 OST 부를 때는 신경 쓰는 부분은 어떤 부분이에요? 이것도 다 뭔가 작품과 곡마다 다른데 제가 아예 작곡 작사까지 다 해서 갈 때도 있고, 아니면 정말 멋진 곡을 멋진 작곡가 분께 선물 받아서 제가 노래만 녹음하는 경우도 있는데 그럴 때마다 다 조금씩 다르죠. 그래서 작품의 어느 정도의 어떤 이해를 이제 가지고 녹음에 들어가기 때문에 최대한 저도 드라마 이제 시작된 건 아니니까 보통 녹음할 때는 그래서 약간 상상하면서 최대한 뭔가 제가 그게 도움을 줄 수 있게 네, 그렇게 특히 녹음할 때 많은 노력을 기울입니다. OST をね、歌うときにどんな部分神経使ってるんですかって聞いたら、やっぱりそれ曲ごとに、それからドラマごとに全然違っていて、自分で作詞作曲までする楽曲もあれば、素敵な楽曲をプレゼントとしていただいて、それに例えば詩だけつけたり、曲だけつけたりっていうこともあったりということもあるので、本当に曲ごとに、ドラマごとに全然それは違うんだけれども、あえて言うならば、ある程度そのドラマは実際にこう初回から見て作業するっていうことはできないケースが多いので、ある程度その世界観をしっかりと想像しながら、特にレコーディングする時というのはその世界観を崩さないように歌うことを心がけているということなんですよね. 그래도 자기 노래가 전면적으로 뭐 이렇게 드라마 영상보다 앞으로 가는 게 조금 어렵지 않으세요? 어려워요. 그렇죠? 네. 예. 그리고 지금도 이거 제 약간 징크스 같은 건데, 징크스. 제가 참여한 드라마를 못 봐요. 그래서 하나도 안 봤어요. 진짜? 문제는 뭐냐면 네. 진짜 감사하게도 제가 명작이 진짜 많이 들어왔어요. 아까 말씀드린 도깨비도 당연히 못 봤고, 사랑의 무실작도 못 봤고, 선제였고 티어도 못 봤고, 다 못 봤어요. 그의 우리는도 못 봤고. 왜요? 호텔 델루나 그 처음에 얘기했던 이유랑 좀 비슷해요. 그 제가 방해되는 것 같은 느낌을 받아서 너무 미안해지고 막 마음이 불편할 것 같아서 못 보겠어요.
すごいな。いやちょっとびっくりしたんですけれども、自分がね OST を歌うことによって自分の歌がこう画面に出てくる、俳優さんよりも全面的に出ていくっていう、その塩梅って難しくないですかっていうふうに話を聞いたら、そうなんだと。で実は自分にはジンクスがあって、自分が OST を歌ったドラマは一切見ないようにしていると。だからトッケビとか愛の不時着とかもホテルデルーナとか名作数々歌ってるけれども一切見てないと。でなんで見ないんですかって聞いたら、やっぱり先ほど話したこととちょっと関連があるんだけれども、歌うことによってその自分が世界観を崩していないかということを見てしまうと、余計それを感じちゃうんじゃないかなっていうことがあって、ジンクスとして見てないと。그럼 거의 명작이 OST 담당하셨으니까 허ton도 명작 担当してるから 명작이 안 봤어요. 네. 예, ほとんど 名作の OST を担当しているので名作を見ていないという渋センチさんでございます。いやー 아직은 어렵습니다. 아직. まだ難しいと。聞いてみなきゃわかんない話ありますね。さて、2026년 올해는 어떤 도전, どんなチャレンジをしたいですか？ 우선 당연히 좋은 곡도 발표해서 또 많은 분들이 또 즐겁게 행복하게 음악을 들을 수 있는 그런 노래를 만들려고 노력하고 있고요. 그리고 아까 말씀드린 것처럼 일본에 공연으로 또 오고 싶습니다. 2026年これからどんな年にしていきたいですかって新年度始まったんでね。まずはとにかくいい曲をたくさん皆さんに届けて、そしてそれを聴いた人が幸せになってくれる、癒されるようなそんな歌を歌っていきたい。そして先ほども言った通り日本に来てまたライブをしたいということです。이 프로그램은 오사카 프로그램이니까. 네. 오사카 어떠세요? 오사카. 너무 좋죠. 그쵸? 네, 공연하러 오고 싶습니다. 네, 오사카니も 라이브 で来たいという。이 우리 FM 코코로 주제 어떠세요? FM 코코로 주催 프레젠츠 센치 라이브. 어떠십니까? 너무 좋습니다. 제발 불러주세요. FM 心プレゼンツでシプセンチさんの、ライブいかがでしょうかということで、絶対呼んでくれということでございます。頑張ってね。頑張っていただきたいと思います。マムリシガンです。 네. お別れの時間です。 어떠셨습니까? 다음에 더 길게 만났으면 좋겠습니다. 次会う時はまた、いや、さらに長く 라이브도 하고. スタジオで、 네. 次に会う時はスタジオでもライブをしたいし、もうちょっと長くお話ができたらいいなと。はい。 그럴 만큼 너무 시간이 빨리 가게 느껴질 만큼 즐겁고, 또 후루야상 너무 오랜만에 만나서 반가웠고, 네. 또 기분 좋은 일로 또 와서 기분 좋게 여러분이랑 얘기할 수 있어서 너무너무 좋았습니다. ありがとうございます。そしてすごく短く感じられたのは、やっぱりこう楽しい時間を過ごせたからだろうなと思うし、久々に古谷さんに会えて嬉しかったし、まただからこそね、また皆さんにお会いできるチャンスがあればいいなというふうに思ってますということでした。いや本当に정말 감사합니다。ありがとうございます。ありがとうございます。で大阪で네. 大阪で必ず次はライブをやってほしいなというふうに思います。そして2026年を素晴らしい年にシプセンチさんにしていただきたいなというふうに思っております。ではマジマグロ、네. 最後にラディオチョンチサルハンテ、ね、ラジオのリスナーの皆さんに한마디メッセージいただけると嬉しいです。 일본 항상 더 자주 오고 싶고, 특히 오사카에 진짜 공연을 오고 싶은데 조만간에 정말 멋진 공연과 멋진 음악을 가지고 여러분 만나러 오겠습니다. 그리고 비빔에도 최대한 빨리 다시 나오도록 노력하겠습니다. 여러분들 건강하시고, 네, 오늘 함께 해주셔서 감사합니다. ありがとうございます。日本、特に大阪でライブをぜひしたいというそんな強い気持ちを伝えていただきました。そして番組名も言ってくれました。ビビムにまた来たいですと、ビビにぜひ来たいですと、そしてその時ね、また健康で皆さんお会いできたら嬉しいですということでございました。정말 감사합니다。ありがとうございます。ありがとうございます。じゃあマジマグロラスト、ね、OST の曲をお届けしてお別れしようかなと思いますけど、명곡名曲いっぱいありますが、어떤 노래どんな曲をかけましょうか。 저는 안 봤지만 여러분들은 되게 좋아해 주신 그 드라마들 중에서 선제옥고 티어의 봄눈 스프링 스노우를
들려드리겠습니다. 僕は見ていませんが皆さんが大好きと言ってくださっている、名作「ソンジェ背負って走れ」の OST から지금 시기에 네. 딱ぴったりな曲でございます。スプリングスの봄는こちらをお届けしながらお別れとなります。ということでお届けしてまいりました FM 心ビビン K カルチャーラボ初回のスペシャルゲストは10cm本庄ゆるさんにお越しいただきました。감사합니다。ありがとうございます。 감사합니다. 아리가또 고자이마스. 가려진 오랜 시간이 우리를 다시 불러와 어느 곳에 있어도 그 끝은 항상 너인걸 Cause I'm falling slowly in love with you 오랫동안 기다려온 너는 봄이야 Cause I'm falling slowly in love with you 다시 지워진다 해도 Oh my life is you 너라는 이야기 속에 다시 또 꿈을 꾸는 날 어떤 순간이 와도 난 너를 찾아갈 거야 Cause I'm falling slowly in love with you 오랫동안 기다려온 너는 봄이야 Cause I'm falling slowly in love with you 다시 지워진다 해도 Oh my life is you 꽃잎 날리던 하얀 길 위에 행복했던 너와 나 다시 만날 수 있다면 Cause I'm falling slowly in love with you 오랫동안 기다려